ขอกราบสวัสดีพ่อแม่พี่น้องเอฟซีทางบ้านทุกท่านนะครับผม ขอต้อนรับเข้าสู่ทางช่องโอปอพารวยนะครับผมครับ วันนี้เรามาตามแนวทางจากพ่อรัฐนะครับ วันนี้พ่อรัฐจะพาไปภูมิปู่ตาหลุบนะฮะ ครับ วันนี้เราจะไปตามแนวทางกันที่สถานที่จริงๆ เลยนะครับผม ข้างหน้าเราเนี่ยนะฮะ ครับ ครับ ใครที่เข้ามาแล้วก็อย่าลืมนะครับ ฝากกดไลค์ กดแชร์ กดติดตามนะครับผม กดซับสไครบ์ กดกระดิ่งแจ้งเตือนนะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผมครับ วันนี้เราเดินทางมาเพื่อขอโชคขอลาภนะครับ เป็นโพนใหญ่นะครับ ครับ งวดที่แล้วนะฮะ หลุดนะครับเอฟซีครับ เข้าแต่ 544 นะครับ สำหรับแนวทางพ่อรัฐนะครับเนาะ ครับ วันนี้พ่อก็ยังงัดไม้เด็ดออกมาเลยนะฮะ จะมาขอแบบสดๆ เลยนะฮะ จะขอแบบไหนนะครับ เดี๋ยวเรามาลุ้นมารับชมรับฟังนะครับ ตอนนี้มาถึงโพนนะครับ โอ้โห โพนใหญ่มากเลยนะครับเอฟซีครับ ไป เดี๋ยวตามมาครับผม ครับ ตอนนี้ก็กำลังเดินทางไปนะครับผม โอ้โห เอามา ตามมาครับ มา นี่นะครับผม เป็นที่พ่อรัฐจะมาขอโชคเป็นประจำนะครับผม ปู่ตาหลุบนะครับ โอ้ มุดป่ามุดดงมาเลยนะฮะ เอา ขอกำลังใจพ่อแม่พี่น้องด้วยนะครับผม โอ้ ตรงนี้บอกว่า ครับ เดี๋ยวนะครับ โอ้ อันนี้คือหยังพ่อนี่ โพนจังซี่ ไหน โพนเพิ่น โพน เดี๋ยวพ่อเล่าให้ฟังหน่อยครับผม ผู้ใดค่ะ เพิ่นว่าเพิ่นอยู่นี่นะ ไหนพ่อ อยู่ว่าอันไปเที่ยงยุ่งเทียบ เพิ่นใช่ ว่าอยู่นี่ว่าซั่น ว่าอยู่ข้างสามุมนี่ว่าซั่น ผมว่าสิเดินไปเบิ่งก็ได้ ครับ ปู่หลุบลงมาจ้ะ ครับ เพิ่นว่าอยู่หม่องนี้เลยบ่พ่อ ครับ อยู่หม่องนี้เลยนะ โอ้ มีโพนเนาะ เป็นโพน เป็นจอมปลวกเนาะพ่อเนาะ ครับ เพิ่นก็ว่ามาอยู่นี่ ก็คือพ่อ พ่อเคยเห็นบ่ บ่ บ่เคยเห็นจักเทื่อครับ ถามมาอยู่เนี่ยโอ้ย โอ้ บ่เห็นจักเทื่อ ครับ ฝันบ่บัดนี้ บ่ฝัน นี่มื้อนั้นก็เว้าอยู่นี่ หมอธรรมว่าอยู่นี่ ครับ หมอธรรมมันบอกว่าเพิ่นบ่อยู่พี้ ก็เลยมาเอาพี้ ไปได้เพิ่นอยู่นี่วันแต่ เอ้า แล้วบัดนี้ก้อนหินก้อนหยังนี่มีแต่เก่าบ่คะนี่ อยู่นี่ผมเก็บเอามาใส่ซื่อ ผมมันเกะกะ ผมมันเลยเอามาถอนใส่หม่องนี้ให้เพิ่นนะ เป็นหม่อง มันบ่เป็นตาย่างนะครับ มันคุกคิก มันต่ำเที่ยงต่างๆ เป็นโพนเนาะพ่อเนาะ ครับ มื้อนี้พ่อมาขอเลขหม่องนี้ล่ะ ครับ หม่องนี้ล่ะ มีหมอธรรมเคยมานั่งเอาเหรอครับพ่อ มีแต่โดนแล้วครับ โดนแล้ว แต่เลขหุ้นพุ้นน่ะ โอ้ เข้าอยู่บ่ สมัยก่อน เข้าครับ เข้า โอ้ เข้าตลอด เดี๋ยวนี้บ่มาแล้ว เดี๋ยวนี้บ่มา ผมบ่ไปเอามา บ่รบกวนเพิ่นก็ให้ โอ้ ครับ เพิ่นมากวนแล้วเพิ่นสิว่าเพิ่นนั่น เอามานอนเอาแบบเพิ่นสิให้ก็ให้ไปแล้วเนาะ โอ้ สิบ่รบกวนเพิ่นนะ พ่อมานอนเอาแต่อยู่นี่เนาะ ครับ ซึ่งคันเอาหมอธรรมมาก็เลยว่าเทิงคมเทิงง่าจังซี่นะ มันบ่เป็นท่า ให้เพิ่นสบายใจ เพิ่นอยากให้เฮาก็บอกออกเลยทีนี้ ครับ แม่นอยู่พ่อ แต่ว่ามันสิคือได้ใจว่า แต่มันออกตัวได้ถูก สิคือได้ พ่อจุดผิดทางบ่นี่ มันคือบ่มีเลข พ่อจุดบ่มีเลข ถูกทางอยู่ ถูก บ่มีเลขจักโตเลยค่ะพ่อ จุดไปหั่น เดี๋ยวๆ พ่อได้บอกเพิ่นไปล่ะค่ะ บอกเลยเด้ บอกเพิ่น บอกเพิ่นใหม่ดูพ่อให้เขียนเลขออกมา ธูปบ่มีเลข ไม่มีเลขเลยนะครับพ่อ บ่มีเลขจักตัว บ่มีจักตัวติ ครับผม ตัวที่สามเนี่ยสิ ส่องมึงดูพ่อ ส่องมึงดูมีบ่ บ่ทันจำ นี่ตัวเดียว นี่ถึงหมดแล้ว บ่แม่นเพิ่นให้ตัวเดียวบ่คะพ่อ โอ้ บ่รู้ บ่รู้ เดี๋ยวอ่านผิดๆ กัน ก็หาไปหาเอา แต่ว่าสิ มาใส่ เอา พ่อก็เว้าเด้ พ่อรัฐ อันเวลาพ่อรัฐขอเลขเพิ่นนี่มักสิได้ตัวหนึ่งเนาะ ครับ ตัวสองตัวหนึ่งเด้พ่อขอน่ะ ครับ ได้บ่คือหมู่เด้ แต่ว่าสิบอกคือผมในใจผมคิดบ่ได้เลขนี่นะ เอาในใจพ่อก็มี ครับ เดี๋ยวนี้ ตัวไหนพ่อ ในใจพ่อตัวไหนครับ เผย ๆ 292 ผมมันยัน 92 ตัวเดียวไหม 92 ครับ แล้วก็เลยมาเสี่ยงเบิ่งว่าปู่หลุบสิให้คือกันกับในใจ เพิ่นออกให้จักตัวบ่นี่ก็ว่า โอ้ เลขในใจพ่อคือ 92 ครับ ว่าจะตรงกันไหมนะพ่อเนาะ 2992 เห็นไหม โอ้ ก็เลขสามตัว 292 อยู่ในใจนั่นน่ะ มัก เดี๋ยวนี้ งามงามค่ะ เลขงาม 292 สามตัวใช่ไหมพ่อ ครับ 292 โอ้ เลขสาม ครับ 292 ครับ เลขหาม ครับ เลขสามตัว ครับ โอ้ ต้นไม้หลายนะพ่อเนาะ ครับ นี่ละ จริงลูกที่ได้ล่ะค่ะพี่น้อง คันบ่มา 29 มา 92 วะ สองตัวผาด แต่ว่า เป็นเลขธูปเนาะ มันมักเด้ เลขธูปไม่มีเลย มันกำลังมาตัวหนึ่ง เอามาลุ้นกัน มันจะเป็นตัวไหนนะพ่อเนาะ ครับ สิบ่ได้สองตัวซะบ่พ่อ ที่มามาจากไหนพ่อ 292 เนี่ยพ่อ ในใจมัก แล้วมักแล้วสิซื้อ โอ้ คือว่าอันแม่โคผู้มันก็ฝัน ผมบอกฝันแล้วผมมาตีได้ว่า ผมบ่มัก 6 ผมมัก 9 แม่ ผมเลย ในใจมันมัก 9 มันรถก็อยู่ในจั่นก็ได้ โอ้ 292 มัก 262 นะพ่อเนาะ แม่น กันไว้ ครับ มาแล้วนะครับผม ตัวไหนมีไหม มันจะเป็น บ่ศูนย์กับเก้า โอ้ คือถ้า 9 แล้วนี่เฮเลยนะพ่อเนาะ เออ ใช่ เหมือนเก้า คือสองตัวนี่พ่อชอบคือ 92 ใช่ 92 29 เขียนเลย โพ่นปูหลูบเนาะค่ะ ครับ อันนี้เพิ่นเอิ้นภูมิ พ่อรัฐกะเพิ่งพามาเป็นครั้งแรกเนาะค่ะเนาะ ครับ สุเทียพ่อเราสิมานอนฝันนอนขอจังสิคอยบอกทาง 92 62 ผมเห็นพ่อนอนนี่ผมก็ พ่อนอนอีหยังก็หันช่องเลข จะบ่หัวเราะเนาะ เอา เดี๋ยวเรามาลุ้นเลขกันนะครับ ผมจะเป็นตัวไหนนะครับ เหมือนเก้าเลยละบัดนี้ ตัวเลขนะครับ จะตรงกับคุณพ่อไหม คุณพ่อได้ชอบคือ 2992 นะครับ เดี๋ยวมาดูเลขธูปกันว่าจะมีเลข 9 ไหมนะครับ ตัวเลข ว่าปู่หลุบจะให้ไหม งวดที่แล้วหลุดนะพ่อเนาะ แต่ไม่เป็นไรครับผม มีเข้ามีหลุดนะครับ งวดนี้พ่อรัฐแก้ตัวให้ใหม่นะคะ ครับผม พ่อรัฐแก้ตัวให้ใหม่ เลขหนึ่ง เลขธูปได้ 18 นะคะ โอ้ เลขธูปได้ 18 นะครับผม คือ 18 อ่ะ เขียนเพิ่มเลยนะครับผม เลขธูปเพื่อน เลขแปดนะ โอ้ เลขสวยเนาะพ่อเนาะ สวย เลขสวย เลขแปดนะคะ ธูป 18 18 เด้อค่ะ เลขธูป 18 นะครับ เอาพ่อถือหน่อยครับผม มาโชว์หน่อยครับพ่อ อย่าเล่นปะ ดีกว่าจ้า พ่อ เดี๋ยวมันกว่าจังจัด นี่นะครับ ของพ่อชัดเจนเลยนะครับ ครับ 92 62 ธูป 18 นะครับ เด็กเขามากเลยละพี่น้อง ใช้วิจารณญาณ นี่นะครับ ชุดต่องวดนะพ่อเนาะ ครับ อยากมาตั้ง จังสิเห็นชัดในแบบนี้เนาะ เอาชอบ ครับ อันนี้ก็เป็นแนวทางของพ่อรัฐนะครับ FC ครับผม คือเลขชอบของพ่อก็คือ 2992 นะครับ ส่วนขอเลขภูมิปู่ตาหลุบได้ 18 ตัวเดียวนะครับผม เอาใช้วิจารณญาณในการรับชมนะครับผม ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับผม ครับ แนวทางของพ่อรัฐนะครับ แนวทางมีเข้ามีหลุดนะครับ FC ครับผม งวดที่แล้วหลุดนะครับ งวดนี้มาลุ้นกันว่า 18 กับ 292 จะเป็นยังไงนะครับผม คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ